아침이 딸기입니다. 여러분 반가워요. 지금 가고 있습니다. 고고 가고 있는데 너무 떨려서 지금 유튜브 잠깐 찍으려고 합니다. 와 예쁘게 나온다. 여기 뻥이에요. 정말 날씨가 짱으로 좋네요 오늘. 도넛도 사고 했어요. 맛있겠죠? 잠시만요. 도넛 정말 예쁘다. 예쁘네요. 그럼 여러분 주말 잘 보내시고요. 이따가 바닷가 갈 수 있으면 가서 춤을 올리던지 할게요. 근데 바닷가 못 가더라도 근처 가가지고 찍도록 하겠습니다. 그러면 인송이분